ఎట్టకేలకు కర్ణాటక ముఖ్యమంత్రి ఎవరు అనే దానికి తెరపడింది. కాంగ్రెస్ పార్టీ జాతీయ అధ్యక్షుడు మల్లికార్జున ఖార్గే జరిపిన చర్చలైతే సఫలమయ్యాయి. ఇటు సిద్ధరామయ్య, అటు డీకే శివకుమార్ మొండిపట్టు పట్టడంతో మాకే ముఖ్యమంత్రి పదవి కావాలి, మాకే ముఖ్యమంత్రి పదవి కావాలని ఇద్దరు మొండిపట్టు పట్టడంతో ఒక రకంగా టఫ్గానే కాంగ్రెస్ అధిష్టానానికి ఈ సాల్వ్ చేయాల్సి వచ్చింది. ఈ మొత్తం వ్యవహారాన్ని సాల్వ్ చేయడానికి అయితే కొద్దిగా కష్టపడాల్సి అయితే వచ్చింది. కాకపోతే సిద్ధరామయ్య పవర్ షేరింగ్కి సిద్ధమయ్యారు. కాకపోతే ఆయన కండిషన్ పెట్టారు, ముందు నాకు 2 ఏళ్ళు ఇవ్వాలి, తర్వాత 3 ఏళ్ళు నేను డీకే శివకుమార్కి ఇవ్వడానికి రెడీ అంటూ ఆయన అయితే కండిషన్ పెట్టారు. దీనికి తన చివరి ఎలక్షన్స్ ఇవి, తన వయసు నిమిత్తము ఇదే చివరి ఎలక్షన్స్ అంటూ కూడా చెప్పుకుంటూ వచ్చారు. కానీ డీకే శివకుమార్ మటుకు దానికి సస్యమీరా అంటూ వచ్చారు. ఇందులోనే మల్లికార్జున ఖార్గే జరిపిన చర్చలు అయితే సఫలమయ్యాయి. దీనికి ఓ రకంగా ఉంది, ఓ రకమైన కారణం అయితే కనపడుతోంది. ముందు సిద్ధరామయ్యకి 2 ఏళ్ళు ముఖ్యమంత్రిగా ఇచ్చి, ఈ ఉప ముఖ్యమంత్రిగా డీకే శివకుమార్ని ఇచ్చి, తర్వాత 3 ఏళ్ళు డీకే శివకుమార్ ముఖ్యమంత్రితో పాటు మళ్ళీ కాంగ్రెస్ నెక్స్ట్ పవర్లోకి వచ్చినప్పుడు కూడా డీకే శివకుమార్కి ముఖ్యమంత్రి ఇస్తామన్నట్టు హామీ ఇచ్చారు. దీని మీద కొద్దిగా డీకే శివకుమార్ మెత్తబడుతూ ఒప్పుకున్నట్టయితే జరిగింది. వీళ్ళని ఈ రకంగా ఒప్పించడంలో మల్లికార్జున ఖార్గే సఫలమయ్యారని చెప్పాలి. ఈ నెల 20వ తారీఖున మధ్యాహ్నం 12:30 గంటలకు సిద్ధరామయ్య ముఖ్యమంత్రిగా ప్రమాణ స్వీకారం చేస్తారు. తర్వాత 2 ఏళ్ల తర్వాత ఆయన దిగి డీకే శివకుమార్కు ఆ బాధ్యతలు అయితే అప్పగిస్తారు.